హలో ఎవ్రీవన్, ఈ వీడియోలో మనం ఆండ్రాయిడ్ మొబైల్ అయినా కీప్యాడ్ మొబైల్ అయినా ఛార్జింగ్ కనెక్టర్ని మనం ఎలా రిపేర్ చేసుకోవాలి, అసలు ఈ ఛార్జింగ్ కనెక్టర్ ఫెయిల్ అయిందని మనం ఎలా ఐడెంటిఫై చేసుకోవాలి, ఇలాంటి డీటెయిల్స్ అయితే ఇప్పుడు ఈ వీడియోలో మనం పూర్తిగా తెలుసుకుందామంటే ఫస్ట్ మనం ఈ సిసి కనెక్టర్ని కీప్యాడ్ మొబైల్స్లో అదేవిధంగా ఆండ్రాయిడ్ మొబైల్స్లో ఏ విధంగా మనం చెక్ చేసుకోవాలి అనేది అయితే ఇప్పుడు చూద్దాం. ఫస్ట్ మనం ఈ కీప్యాడ్ మొబైల్స్లో ఈ సీసీని ఏ విధంగా చెక్ చేసుకోవాలి, అసలు దీనికి సప్లై వస్తుందా లేదా, దీన్ని మనం ఎలా ఐడెంటిఫై చేసుకోవాలి, దీన్ని ఎలా చెక్ చేసుకోవాలి వోల్టేజ్ అనే డీటెయిల్స్ అయితే ఇప్పుడు మనం చూద్దాం. ఫస్ట్గా మనం ఈ కీప్యాడ్ మొబైల్స్లో కీప్యాడ్ మొబైల్స్లో ఈ ఛార్జింగ్ కనెక్టర్ని మనం చూద్దామండి. అసలు ఈ కనెక్టర్కి ఛార్జింగ్ సప్లై ఎంత వస్తుంది అనేది మనం చూసుకుంటే, ఫస్ట్గా మీరు ఛార్జ్ పెట్టగానే ఎంటీపీసీబీలో మీకు వచ్చే వోల్టేజ్ వచ్చేసి ఎంత వోల్టేజ్ వస్తుంది. మీకు ఛార్జ్ పెట్టినప్పుడు కనెక్టర్కి మీకు వోల్టేజ్ అయితే ఇంత వస్తుంది. ఇంత రాకపోతే మీ పిన్ దగ్గర అయినా ఫాల్ట్ ఉండాలి, లేకపోతే మీరు పెట్టిన ఛార్జింగ్ కేబుల్ అయినా ప్రాబ్లం ఉండాలి. ఇప్పుడు ఛార్జింగ్ కేబుల్ వర్కింగ్లో ఉంటే ఇంకా మీకు నెక్స్ట్ ఏంటి, ఈ కనెక్టర్ దగ్గర ప్రాబ్లం ఉందని మీరు తెలుసుకోవాలి. ఇప్పుడు మనం చూసారు కదా వోల్టేజ్ ఎంత వస్తుంది కనెక్టర్ దగ్గర అనేది. ఇలా చూసుకున్న తర్వాత ఇప్పుడు ఫర్ ఎగ్జాంపుల్ కనెక్టర్ని నేను ఒక పీసీబీలో, ఒక ఎంటీ పీసీబీలో, అది కూడా ఒక బేసిక్ కీప్యాడ్ మొబైల్స్లో చూద్దామంటే, ఫస్ట్గా మనం ఈ బేసిక్ కీప్యాడ్ మొబైల్స్లో ఈ కనెక్టర్ ఏ విధంగా ఉంటుంది అనేది మనం చూద్దామండి. వీటిలో మనం నోకియా N70, 75, 80, 85, 90 విధంగా కనెక్టర్స్ అయితే ఉంటాయి. అదేవిధంగా దానికి సపోర్టెడ్ పిన్స్ కూడా, ఛార్జింగ్ కేబుల్ కూడా అదేవిధంగా వాళ్ళు డిజైనింగ్ అయితే ఉంటుంది. ఇప్పుడు ఈ నోకియా N70 ఛార్జింగ్ కనెక్టర్ ఏ విధంగా ఉంటుందో ఇప్పుడు మనం చూద్దామండి. ఫర్ ఎగ్జాంపుల్ దీన్ని మీకు చూపించడం కోసం అయితే నేను నోకియా N70 కనెక్టర్ని అయితే చూపిస్తున్నాను. ఇది కనెక్టర్ అనుకుంటే దీంట్లో మనకి 2 పిన్స్ అయితే ఉంటాయండి. ఈ విధంగా 2 పిన్స్ అయితే ఉంటాయి కనెక్టర్లో. ఇది మనం ఎక్కువగా బేసిక్ కీప్యాడ్ మొబైల్స్లో ఈ విధమైన కనెక్టర్స్ అయితే చూడవచ్చు. ఆండ్రాయిడ్ మొబైల్స్లో మీకు అయితే ఇలాంటి కనెక్టర్ అయితే ఉంటుందో మీరు చూడటానికి కూడా. ఇప్పుడు దీంట్లో ఈ పిన్ మీరు పాజిటివ్ అనుకుంటే ఇక్కడ మీకు వోల్టేజ్ అయితే వస్తుంది. అదేవిధంగా ఇక్కడ రెండవ పిన్ ఉంది కదా, దీన్ని మనం గ్రౌండింగ్ అని తీసుకుంటే ఇక్కడ మనకి చెక్ చేసినప్పుడు మల్టీమీటర్ తోటి ఇక్కడ దీన్ని ఎలా చెక్ చేసుకోవాలి, మల్టీమీటర్ తోటి మనం చెక్ చేసినప్పుడు బీప్ సౌండ్ అయితే వస్తుంది. ఇది నోకియా N70 ఒక కనెక్టర్ అనుకుంటే, ఛార్జింగ్ కనెక్టర్ అనుకుంటే, ఇప్పుడు దీంట్లో మనకి ఈ పాయింట్ దగ్గర, ఈ పిన్ దగ్గర అయితే వోల్టేజ్ వస్తుంది, సప్లై వస్తుంది. ఎంత వస్తుంది ఇందాక నేను చెప్పాను కదా 5.0. కానీ ఇక్కడ ఈ కనెక్టర్లో మీరు చెక్ చేసుకుంటే వోల్టేజ్ అయితే మీకు ఈ రేంజ్లో అయితే మీకు వోల్టేజ్ అయితే వస్తుందండి. కనెక్టర్ దగ్గర మీరు చెక్ చేసుకుంటే ఇలా వచ్చినప్పుడు మీకు ఇది వర్కింగ్లో ఉందని మీరు తెలుసుకోవాలి. ఇప్పుడు ఈ కనెక్టర్ దగ్గర, ఈ కనెక్టర్లో ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ 2 పాయింట్స్లో మీకు ఇక్కడ ఈ పాయింట్ దగ్గర మీకు వోల్టేజ్ రాకపోతే ఇప్పుడు మీరు ఎలా చెక్ చేసుకోవాలి ఇప్పుడు చూద్దాం. మనం ఒక ఎంటీ పీసీబీ తీసుకుంటే
ఈ విధంగా మనం ఒక బేసిక్ కీప్యాడ్ మొబైల్ పీసీబీ అనుకుంటే ఇక్కడ మనకి ఈ పాయింట్ దగ్గర ఈ కనెక్టర్ ఉందనుకుంటే ఇదేంటి, ఇది మనకి ఛార్జింగ్ కనెక్టర్ అనుకుంటే దీంట్లో ఈ పాయింట్ దగ్గర వోల్టేజ్ వస్తుంది. అదేవిధంగా ఈ పాయింట్ దగ్గర ఇదేంటి పాజిటివ్, ఇదేంటి మైనస్. ఇప్పుడు ఈ రెడ్ పాయింట్ దగ్గర మీకు వోల్టేజ్ ఎంత వస్తుంది? ఇలా చెప్పాను కదా, 3.5 నుంచి మీకు 5 లోపల అయితే మీకు వోల్టేజ్ అయితే చూపిస్తుంది. అదేవిధంగా ఈ పాయింట్ దగ్గర మీరు చెక్ చేసుకున్నప్పుడు సెకండ్ పాయింట్ దగ్గర మీకు బీప్ సౌండ్ అయితే వస్తుంది. మల్టీమీటర్తో చెక్ చేసుకున్నప్పుడు ఇప్పుడు ఈ పాయింట్ దగ్గర రెడ్ పాయింట్ దగ్గర మీరు వోల్టేజ్ చెక్ చేస్తే వోల్టేజ్ రాకపోతే ఇప్పుడు ఏం చేయాలి నెక్స్ట్ స్టెప్లో అనేది అయితే చూద్దాం. ఇప్పుడు మీరు ఛార్జ్ పెట్టి మొబైల్కి ఏదైనా ఒక బేసిక్ కీప్యాడ్ మొబైల్కి ఛార్జింగ్ పెట్టి మీరు ఛార్జింగ్ కేబుల్ తోటి ఈ పిన్ దగ్గర మీరు వోల్టేజ్ చెక్ చేసుకుంటే ఇది ఫెయిల్ అయితే ఇక్కడ వోల్టేజ్ అయితే రాదు. రెడ్ పాయింట్ దగ్గర వోల్టేజ్ రాకపోతే ఏం చేయాలి? ఇక్కడ ఈ పీసీబీలో మీకు ఫాల్ట్ ఉందని అయితే తెలుసుకోవాలండి. ఇప్పుడు మనం చూద్దాం. ఈ విధంగా ఒక ఎంటీ పీసీబీలో మీరు ఛార్జింగ్ కనెక్టర్ని చెక్ చేసుకునేప్పుడు ఫస్ట్ మీరు చేయాల్సిన ప్రాసెస్ ఏంటో చూద్దాం. ఇప్పుడు ఈ ప్రాసెస్ ఆండ్రాయిడ్ మొబైల్స్లో అయినా ఇదే విధంగా ఉంటుంది, అలాగే కీప్యాడ్ మొబైల్స్లో అయినా సేమ్ ఇదే విధమైన ప్రాసెస్ అయితే ఉంటుందండి. అంతేగాని కీప్యాడ్ మొబైల్స్లో ఒక విధంగా, అలాగే ఆండ్రాయిడ్ మొబైల్స్లో ఒక విధంగా అయితే ప్రాసెస్ అయితే ఉండదు. మీరు చెక్ చేసుకునే ప్రాసెస్ అయితే రెండింటిలో ఒకే విధంగా అయితే ఉంటుంది. ఇప్పుడు మనం చూద్దాం. ఇప్పుడు ఈ కనెక్టర్ దగ్గర మీకు రెడ్ పాయింట్ దగ్గర వోల్టేజ్ అయితే రాలా, సప్లై అయితే చూపించట్లేదు. మీరు మల్టీమీటర్తో చెక్ చేసుకుంటే ఇప్పుడు మీరు చెక్ చేసుకున్న ప్రాసెస్ ఆండ్రాయిడ్ మొబైల్స్లో అయినా ఇదే విధంగా చెక్ చేసుకోవాలి, కీప్యాడ్ మొబైల్స్లో అయినా ఇదే విధంగా అయితే చెక్ చేసుకోవాలి. మీకు కనెక్టర్స్ టైప్ అయితే మోడల్ అయితే మారుతుంది, కానీ చెకింగ్ ప్రాసెస్ అయితే కీప్యాడ్ మొబైల్ అయినా ఆండ్రాయిడ్ మొబైల్ అయినా ఇదే విధంగా అయితే ఉంటుంది. ఇప్పుడు మనం ఈ కనెక్టర్ దగ్గర వోల్టేజ్ చెక్ చేసుకుంటే రెడ్ పాయింట్ దగ్గర వోల్టేజ్ రాదు, కానీ బీప్ సౌండ్ అయితే వస్తుంది. ఇప్పుడు ఈ రెడ్ పాయింట్ దగ్గర మనకి వోల్టేజ్ రాలేదు కాబట్టి ఇప్పుడు మనం నెక్స్ట్ స్టెప్లో ఏం చేయాలి? ఇవి పీసీబీలో ఉన్న కాంపోనెంట్స్ అన్నీ చెక్ చేసుకుంటూ రావాలి. ఫస్ట్ స్టెప్ ఏంటి? కాంపోనెంట్ చెకింగ్. ఫస్ట్ స్టెప్లో ఏం చేయాలి? కాంపోనెంట్స్ అన్నీ చెక్ చేసుకోవాలి. ఇప్పుడు ఇందులో కాంపోనెంట్స్ అన్నీ చెక్ చేసుకున్నాక కాంపోనెంట్స్ ఏదో ఒకటి ఫెయిల్ అయితే మాత్రమే మీకు ఇక్కడ అయితే ఛార్జింగ్ అయితే రాదు. ఆ నెక్స్ట్ స్టెప్లో మీరు ఏం చేయాలి? కాంపోనెంట్స్ చెకింగ్ చేసుకున్నప్పుడు మీకు ఎక్కడో చోట కాంపోనెంట్ అనేది ఫెయిల్ జరుగుతుంది. ఆ ఫెయిల్ అయిన కాంపోనెంట్ ఏంటి అనేది మీరు ఐడెంటిఫై చేసుకుంటేనే ఈ ఛార్జింగ్ కనెక్టర్ రిపేరింగ్ చేయడం అనమాట. మీరు ఎప్పుడైతే ఆ కాంపోనెంట్ ఫెయిల్ అయిందని మీరు కరెక్ట్గా ఐడెంటిఫై చేస్తారో అప్పుడు మాత్రమే మీరైతే ఈ రిపేర్ అయితే కరెక్ట్గా 100% సక్సెస్ అయితే చేస్తారు. ఇప్పుడు మనం ఈ కాంపోనెంట్ దగ్గర వోల్టేజ్ చెక్ చేసుకుంటే మీకు వోల్టేజ్ అయితే ఫెయిల్ అయి ఉంటుంది కాబట్టి ఆ నెక్స్ట్ స్టెప్లో మీరు ఈ ఛార్జింగ్ కనెక్టర్ నుంచి ఇక్కడెక్కడో ఈ ఎంటీపీసీబీలో మీకు ఈ విధంగా ఇదేంటి ఒక ఛార్జింగ్ ఐసీ అనుకుంటే బ్యాటరీ కనెక్టర్ నుంచి అదేవిధంగా ఈ ఛార్జింగ్ కనెక్టర్ వరకు మీరు ట్రాక్ అయితే చెక్ చేసుకోవాలి. నెక్స్ట్ స్టెప్
నెక్స్ట్ స్టెప్ ఏంటి, బ్యాటరీ కనెక్టర్ నుంచి సెకండ్ స్టెప్లో ఇక్కడెక్కడో ఒక బ్యాటరీ కనెక్టర్ ఉందనుకుంటే విధంగా ఒక బ్యాటరీ కనెక్టర్ ఉందనుకుంటే ఇక్కడ మీకు ఈ కనెక్టర్ దగ్గర వోల్టేజ్ రాకపోతే, రెడ్ పాయింట్ దగ్గర వోల్టేజ్ రాకపోతే ఆ నెక్స్ట్ స్టెప్లో ఫస్ట్ మీరు కాంపోనెంట్ అయితే చెక్ చేసుకోవాలి. కాంపోనెంట్స్ అన్నీ చెక్ చేసుకుంటారు. చెక్ చేసుకున్న తర్వాత ఒక కాంపోనెంట్ ఫెయిల్ అయిందని మీరు అయితే ఐడెంటిఫైకి వచ్చేస్తారు. అదైతే అట్లా గుర్తుపెట్టుకుని ఉంచండి. ఆ నెక్స్ట్ స్టెప్లో మీరు బ్యాటరీ కనెక్టర్ నుంచి ఈ ఛార్జింగ్ కనెక్టర్కి ట్రాక్ అయితే చెక్ చేసుకోవాలి. వీటి మధ్యలో ఉన్న కాంపోనెంట్స్ కూడా చెక్ చేసుకోవాలి. కాంపోనెంట్స్ చెకింగ్ అయితే ఈ విధంగా ఉంటుంది. కాంపోనెంట్ చెకింగ్ అయిపోయిన తర్వాత ఈ మధ్యలో ఏదో ఒకటి ఫెయిల్ అయితే మాత్రమే కాంపోనెంట్ మీకు ఇక్కడ ఛార్జింగ్ కనెక్టర్ దగ్గర మీకు వోల్టేజ్ అయితే రాదు. ఇక్కడ ఈ రెడ్ పాయింట్ దగ్గర వోల్టేజ్ అయితే రాదు. ఎప్పుడు ఈ బ్యాటరీ కనెక్టర్ నుంచి ఛార్జింగ్ కనెక్టర్ మధ్యలో కాంపోనెంట్స్ ఫెయిల్ అయినప్పుడు మాత్రమే మీకు ఇక్కడ వోల్టేజ్ అయితే రాదు. ఇప్పుడు ఏం చేయాలి, అక్కడ ఏ కాంపోనెంట్ అయితే ఫెయిల్ అయిందో ఆ కాంపోనెంట్ని రీప్లేస్ చేసి మీరు ఆ కాంపోనెంట్ని రిపేర్ చేసుకుంటే ఆ కొత్త కాంపోనెంట్ని వేసినప్పుడు మీకు ఈ ఛార్జింగ్ కంప్లైంట్ అయితే సక్సెస్ఫుల్గా మీరు రిపేర్ చేసిన వాళ్ళు అవుతారు. ఇప్పుడు మీరు ఆ కాంపోనెంట్ ఫెయిల్ అయింది తీసి మళ్ళీ రీప్లేస్ చేసి వేసినప్పుడు మీకు ఇక్కడ ఛార్జింగ్ కరెక్ట్గా మీకు ఛార్జింగ్ అయితే చూపిస్తుంది. మీరు రీప్లేస్ ఎప్పుడైతే చేశారో ఫెయిల్ అయిన కాంపోనెంట్ని రీప్లేస్ చేసి ఇక్కడ కాంపోనెంట్ని వేస్తే మీకు ఇక్కడ ఛార్జింగ్ అయితే చూపిస్తుంది. ఇప్పుడు మీరు కాంపోనెంట్స్ చెకింగ్ అంతా బాగానే ఉంది, కాంపోనెంట్లు అన్నీ బాగానే ఉన్నాయి, కానీ మీరు ఛార్జ్ పెడితే ఛార్జింగ్ అయితే అవ్వట్లా. ఇప్పుడు ఏం చేయాలి, మీరు కాంపోనెంట్స్ అన్నీ వర్కింగ్లో ఉన్నప్పుడు మీకు చెకింగ్ అంతా చేశారు. మదర్ పీసీబీలో ఒక ఈ పీసీబీలో ఉన్న కాంపోనెంట్స్ అన్నీ చెక్ చేశారు, కానీ చెక్ చేసిన కాంపోనెంట్స్ అన్నీ బాగానే ఉన్నాయి. కానీ ఇక్కడ మీరు ఛార్జింగ్ పెడితే ఈ కనెక్టర్ దగ్గర మీకు ఛార్జింగ్ సప్లై అయితే రావట్లేదు. అప్పుడేం చేయాలి, మీకు ఫైనల్ స్టేజ్ ఏంటంటే ఇక్కడ ఈ ఛార్జింగ్ వేసి మీకు అవైలబిలిటీలో ఉంటే దీని అయితే చేంజ్ చేసుకోవాలి. ఈ ప్రాసెస్ ఇందాకే ఫస్ట్లోనే చెప్పాను. కీప్యాడ్ మొబైల్ అయినా ఇదే విధంగా ఉంటుంది, అదేవిధంగా ఆండ్రాయిడ్ మొబైల్ అయినా ఇదే విధంగా అయితే ఉంటుందండి. రెండిట్లో చేసే ప్రాసెస్ అయితే ఇదే. కానీ మీరు రీప్లేస్ చేసే కాంపోనెంట్స్ డిఫరెంట్గా ఉండొచ్చు, కానీ మీరు చెకింగ్ చేసే ప్రాసెస్ అయితే ఏపీసీబీలో అయినా, అది మీరు చెక్ చేసే కీప్యాడ్ మొబైల్ అయినా, బ్రాండింగ్ కీప్యాడ్ మొబైల్ అయినా, లేకపోతే చైనా మొబైల్స్లో అయినా ఇదే విధంగా అయితే ప్రాసెస్ ఉంటుంది. మీరు ఎంత కాస్ట్ పెట్టి మొబైల్ని పర్చేజ్ చేసినా ఆ ప్రాసెస్ అయితే ఇదే విధంగా అయితే ఉంటుంది. ఫస్ట్ మీరు కాంపోనెంట్ అయితే చెక్ చేసుకోవాలి. చెక్ చేసుకున్న తర్వాత మీకు ఏదో కాంపోనెంట్ ఫెయిల్ అయితే మాత్రమే ఇక్కడ మీకు ఈ ఛార్జింగ్ కనెక్టర్ దగ్గర వోల్టేజ్ అయితే రాదు. సో కాబట్టి ఆ నెక్స్ట్ స్టెప్లో బ్యాటరీ కనెక్టర్ నుంచి ఛార్జింగ్ కనెక్టర్కి మధ్యలో ట్రాక్ అయితే చెక్ చేసుకోవాలి. చెక్ చేసుకున్న తర్వాత మీకు ఈ మధ్యలో ఈ బ్యాటరీ కనెక్టర్ నుంచి ఛార్జింగ్ కనెక్టర్ మధ్యలో కాంపోనెంట్ కానీ ట్రాక్ కానీ ఫెయిల్ అయినట్టు మీరైతే తెలుసుకుంటారు. తెలుసుకున్న కాంపోనెంట్ని తీసి మళ్ళీ రీప్లేస్ చేసి కొత్తదాన్ని వేసి చూసినప్పుడు మీకు ఇక్కడైతే ఛార్జింగ్ అవుతుంది. ఇప్పుడు మీరు కాంపోనెంట్ని రీప్లేస్ చేసిన ఛార్జింగ్ అవ్వకపోతే ఆ నెక్స్ట్ స్టెప్లో ఏం చేయాలి అనేది ఇప్పుడు చూద్దాం. మీరు కాంపోనెంట్ రీప్లేస్ చేశారు, కానీ ఛార్జింగ్ అయితే రావట్లేదు. ఆ నెక్స్ట్ స్టెప్లో ఏం చేయాలి, మీకు ఫైనల్గా ఛార్జింగ్ ఐసీ అనేది మీరు ఐసీ చెకింగ్ అయితే ఉండదు, కానీ ఐసీ రీప్లేస్మెంట్ అయితే చేసుకోవాలి. ఈ ఛార్జింగ్ ఐసీ మీకు దొరికితే మాత్రం ఈ ఛార్జింగ్ ఐసీని మీరు రీప్లేస్ చేసుకుంటే మీకైతే ఈ ఛార్జింగ్ కంప్లైంట్ సక్సెస్ఫుల్గా మీకైతే ఈ ఛార్జింగ్ కంప్లైంట్ అయితే పూర్తవుతుందండి. ఇప్పుడు మన ఆండ్రాయిడ్ మొబైల్స్లో చూద్దాం. ఈ విధంగా మీరు బేసిక్ కీప్యాడ్ మొబైల్స్లో ఈ ఛార్జింగ్ కనెక్టర్ని అయితే రిపేర్ అయితే చేసుకోవాలి. ఇప్పుడు ఆండ్రాయిడ్ మొబైల్లో చూద్దాం.
సేమ్ ఇందాకే చెప్పాను నేను, ఆండ్రాయిడ్ మొబైల్ అయినా కీప్యాడ్ మొబైల్స్లో అయినా చెకింగ్ ప్రాసెస్ అయితే ఉంటుంది, కానీ మీరు చేసే విధానం అయితే కొద్దిగా వేరియేషన్ అయితే ఉంటుంది. కానీ టోటల్గా మీరు రిపేరింగ్ చేసుకునే ప్రాసెస్ అయితే సేమ్ ఇందాక చెప్పిన విధంగా అయితే ఉంటుంది. ఇప్పుడు మనం ఆండ్రాయిడ్ మొబైల్స్లో ఈ ఆండ్రాయిడ్ మొబైల్స్లో ఈ ఛార్జింగ్ కనెక్టర్స్ ఏ విధంగా ఉంటాయి అనేది ఇప్పుడు మనం చూద్దామండి. ఇప్పుడు మీకు చూపించడం కోసం నేనైతే ఒక యూఎస్బి కనెక్టర్ని అయితే నేను తీసుకుంటున్నాను అండి, ఛార్జింగ్ కనెక్టర్ని. ఇప్పుడు మనం చూద్దాం ఇప్పుడు ఈ ఆండ్రాయిడ్ మొబైల్స్లో ఈ యూఎస్బి ఛార్జింగ్ కనెక్టర్ ఏ విధంగా ఉంటుంది అనేది. ఈ సపోర్టెడ్ పీసీబీ సపోర్టెడ్ పిన్స్ ఇవి 4. ఇది ఆండ్రాయిడ్ మొబైల్స్లో ఇప్పుడు ఈ ఆండ్రాయిడ్ మొబైల్స్లో మనకి కనెక్టర్స్ చూసుకుంటే V3 V8 C టైపు, అదేవిధంగా యూఎస్బి టైప్. ఈ విధంగా మీ మొబైల్ కాస్ట్ పెరిగే కొద్దీ మీకు ఈ కనెక్టర్ డిజైనింగ్ అయితే ఒక్కో మొబైల్లో ఒక్కో విధంగా అయితే ఉంటుంది. ఇప్పుడు బ్రాండింగ్ మొబైల్స్లో ఒక విధమైన కనెక్టర్స్ ఉంటాయి, అదేవిధంగా అన్బ్రాండింగ్ మొబైల్స్లో ఒక విధమైన కనెక్టర్స్ అయితే మీకు ఉంటాయి. ఇప్పుడు మనం చూద్దాం. ఇక్కడ ఈ యూఎస్బి టైప్లో మీరు ఏ విధంగా ఈ కనెక్టర్ని చెక్ చేసుకోవాలి, అదేవిధంగా దీన్ని ఎలా రీప్లేస్ చేసుకోవాలి, ఈ కనెక్టర్ ఫెయిల్ అయిందని మనం ఎలా ఐడెంటిఫై చేసుకోవాలి అనేది ఇప్పుడు మనం చూద్దాం. ఇప్పుడు దీని వెనకాల మనం చూసుకుంటే ఈ కనెక్టర్కి ఏ విధంగా పాయింట్స్ అయితే ఉంటాయి. ఈ విధంగా కనెక్టర్స్ అయితే ఉంటాయి. వీటిలో ఇప్పుడు మనకి ఏ కనెక్టర్లో అయినా మనకి పాజిటివ్, అదేవిధంగా గ్రౌండింగ్ పాయింట్స్ అయితే ఉంటాయి. ఇప్పుడు ఇక్కడ మనం చూసుకుంటే దీంట్లో పాజిటివ్ పాయింట్ ఏంటి, అదేవిధంగా గ్రౌండింగ్ పాయింట్ ఏంటి ఈ కనెక్టర్లో మనం చూద్దాం. ఈ రెండు మనం తెలుసుకుంటేనే రిపేరింగ్ అనేది మనం చేయగలం. ఈ కనెక్టర్ ఫెయిల్ అయిందని ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇంకో ఈ పాయింట్ దగ్గర ఇది పాజిటివ్ అనుకుంటే వోల్టేజ్ ఎంత వస్తుంది, సేమ్ ఇందాక నేను మొదటే చెప్పాను వీడియో స్టార్టింగ్లోనే. మీరు చెకింగ్ చేసే ప్రాసెస్, రిపేరింగ్ చేసే ప్రాసెస్ రెండింటిలో సేమ్ ఒకే విధంగా ఉంటుందని. అదేవిధంగా ఇప్పుడు మీరు ఇక్కడ ఈ యూఎస్బి కనెక్టర్లో వోల్టేజ్ చెక్ చేసుకుంటే 5.0 ఈ విధంగా మీకైతే వోల్టేజ్ అయితే చూపిస్తుంది. ఇందాక మీరు బేసిక్ కీప్యాడ్ మొబైల్లో కనెక్టర్ చూసుకున్నా కూడా వోల్టేజ్ మీకు 5.0 అని చూపిస్తుంది. ప్రాసెస్ అయితే రెండింటిలో ఒకే విధంగా ఉంటుంది, కీప్యాడ్ మొబైల్స్లో అయినా అదేవిధంగా ఆండ్రాయిడ్ మొబైల్స్లో అయినా. ఇప్పుడు పాజిటివ్ పాయింట్ తెలిసింది. ఇప్పుడు దీంట్లో మనకి గ్రౌండింగ్ అయితే తెలియాలి. ఇప్పుడు దీంట్లో నేను దీన్ని గ్రౌండింగ్ అని తీసుకుంటున్నాను. ఈ పాయింట్ని ఇక్కడ మనకి ఈ పాయింట్ దగ్గర వోల్టేజ్ వస్తుంది, ఈ పాయింట్ దగ్గర బీప్ సౌండ్ అయితే వస్తుంది. ఈ విధంగా మీరైతే ఈ కనెక్టర్లో మీరు తెలుసుకోవాల్సిన పాయింట్ అయితే ఇది. ఇక మిగిలిన పాయింట్స్ ఏంటి, మిగిలిన ఒక పాయింట్ ఏమో మనకి ఒక పిన్ ఏమో వోల్టేజ్, ఇంకో పిన్ ఏమో గ్రౌండింగ్. మరి మిగిలిన ఏంటి చెప్తుంది వరకు. ఇక్కడ మిగిలిన పిన్స్ ఉన్నాయి కదా, ఏంటి డాటా. ఈ మిగిలిన పాయింట్స్ దగ్గర మీకు డాటా అయితే మీ మొబైల్లోకి అయితే వెళ్తుంది. మొబైల్ ద్వారా ఈ కనెక్టర్ ద్వారా మొబైల్లో డేటా అయితే కనెక్ట్ చేసుకోవచ్చు మీరు. అదేవిధంగా డేటా కూడా సెండ్ చేసుకోవచ్చు. మీ మొబైల్ ఎప్పుడైనా డెడ్ అయింది అనుకోండి, ఇక్కడ ఇందాక చెప్పాను కదా, ఒక పాయింట్ దగ్గర మనకి వోల్టేజ్ వచ్చింది, ఇంకో పాయింట్ దగ్గర మనకి గ్రౌండింగ్ ఉంది. మరి మిగిలిన పాయింట్స్ ఏంటి చెప్పాను కదా, డాటా. ఈ డాటాని అయితే మనం సెండ్ చేయొచ్చు, అదేవిధంగా డాటాని డిలీట్ చేయొచ్చు. మీ మొబైల్ ఎప్పుడైనా డెడ్ అయినప్పుడు మనం సాఫ్ట్వేర్ అయితే చేస్తాం కదా, ఆ పర్పస్లో అయితే ఈ పిన్స్ అయితే మనకు యూజ్ అవుతాయి. ఇవి మిగిలిన పిన్స్ అయితే ఇక్కడ మీరు
ఆండ్రాయిడ్ మొబైల్స్లో కనెక్టర్స్ ఒక్కో మొబైల్లో ఒక్కో విధంగా అయితే డిజైనింగ్ ఉంటుంది. అది మొబైల్ కాస్ట్ని బట్టి అయితే ఉంటుంది. ఫర్ ఎగ్జాంపుల్గా మనం చూసుకుంటే V3, V8, C టైపు, మైక్రో USB ఈ విధంగా మన కనెక్టర్స్ అయితే ఒక్కో మొబైల్లో ఒక్కో విధంగా అయితే డిజైనింగ్ ఉంటుంది. డిజైనింగ్ ఏ విధంగా ఉన్నా కానీ మీరు తెలుసుకోవాల్సిన పాయింట్స్ అయితే ఇది. ఫస్ట్ వోల్టేజ్ వస్తుందా లేదా, తర్వాత వోల్టేజ్ వచ్చింది కాబట్టి నెక్స్ట్ గ్రౌండింగ్ ఏంటి, అదేవిధంగా మిగిలిన పాయింట్స్ ఏంటి. ఇక వోల్టేజ్ అయిపోయింది, గ్రౌండింగ్ అయిపోయింది, మిగిలిన పాయింట్స్ ఏంటి చెప్పాను కదా. ఇక్కడ మిగిలిన పాయింట్స్ అన్ని డేటాకి సంబంధించినవి అని. మీ మొబైల్ డెడ్ అయినప్పుడు మీ మొబైల్కి సాఫ్ట్వేర్ చేయాలి అన్నప్పుడు మనకి ఈ పాయింట్స్ ద్వారా మీ మొబైల్కి అయితే సాఫ్ట్వేర్ అయితే చేస్తారు. ఈ పాయింట్స్తో మీరు సాఫ్ట్వేర్ చేసేటప్పుడు ఈ పాయింట్స్ ద్వారా మీ మొబైల్లోకి అయితే సాఫ్ట్వేర్ అయితే లోడ్ అయితే చేయడం జరుగుతుంది. ఈ విధంగా కనెక్టర్లో ఉన్న పాయింట్స్ అయితే ఇది. ఇప్పుడు ఇందాక చెప్పేసాం మొత్తం. అదేవిధంగా మళ్ళీ ఒకసారి అయితే బ్రీఫ్గా చూద్దాం. ప్రాసెస్ అయితే కీప్యాడ్ మొబైల్ అయినా ఒకే విధంగా ఉంటుంది, ఆండ్రాయిడ్ మొబైల్ అయినా ఒకే విధంగా అయితే ఉంటుంది. ఆండ్రాయిడ్ మొబైల్ అయితే కొద్దిగా వేరియేషన్ తోటి మీకు ప్రాసెస్ అయితే ఉంటుంది, కానీ కాంపోనెంట్స్ వెయిట్ తీయటంలో చేంజ్ ఉంటుంది, కానీ ప్రాసెస్ అదేవిధంగా రిపేర్ చేసే విధానం అయితే ఒకే విధంగా ఉంటుంది. కాంపోనెంట్ రీప్లేస్ చేశారు. కీప్యాడ్ మొబైల్ అయినా, నేను చెప్పేది అయితే కీప్యాడ్ మొబైల్ అయినా ఆండ్రాయిడ్ మొబైల్ అయినా నేనైతే బ్రీఫ్గా చెప్పేస్తున్నాను. కీప్యాడ్ మొబైల్ అయినా ఆండ్రాయిడ్ మొబైల్ అయినా కాంపోనెంట్ చెకింగ్ చేశారు, కాంపోనెంట్ ఫెయిల్ అయింది, దాన్ని రీప్లేస్ చేసేసారు. కానీ మీకైతే కాంపోనెంట్ రీప్లేస్ చేసినా మీకు ఛార్జింగ్ అయితే అవ్వట్లా. ఆ నెక్స్ట్ స్టెప్లో ఏం చేయాలి, మీరైతే ఛార్జింగ్ ఐసీ నుంచి కనెక్టర్ వరకు సిసి వరకు అయితే మీరు ట్రాక్ అయితే చెక్ చేసుకోవాలి. మధ్యలో ఏదో ఒక ప్లేస్లో అయితే మీకు ఏదో ఒక సెక్షన్లో మీకు ట్రాక్ అయితే ఫెయిల్ అవుతామైతే జరుగుతుంది. ఆ ఫెయిల్ అయిన దగ్గర అక్కడ ఎక్కడైతే ఫెయిల్ అయిందో అక్కడ మీరు ఇప్పుడు కాంపోనెంట్ రీప్లేస్ చేశారు కదా, రీప్లేస్ చేసినా మీకు ఛార్జింగ్ ఎక్కలేదు కాబట్టి ఆ నెక్స్ట్ స్టెప్లో ఫైనల్ అనమాట. ఈ స్టెప్ మాత్రం ఫైనల్ స్టేజ్ అనమాట. ఇది ఆండ్రాయిడ్ మొబైల్ అయినా కీప్యాడ్ మొబైల్ అయినా ఒకే విధంగా అయితే చేసుకోవాలి ఈ ప్రాసెస్ అయితే. ఆ నెక్స్ట్ స్టెప్ ఏంటి, జంపర్ తోటి ఎక్కడైతే అక్కడ వరకు ట్రాక్ ఫెయిల్ అయింది అనేది మనం చూసుకొని అక్కడ ఎక్కడైతే ఫెయిల్ అయిందో అక్కడి నుంచి సీసీ వరకు మీరైతే ఈ జంపర్ వేసుకుంటే మీకు ఛార్జింగ్ సెక్షన్ అయితే రిపేరింగ్ 100% సక్సెస్ఫుల్గా ఫుల్ఫిల్ అవుతుంది. ఈ విధంగా ఫైనల్ స్టేజ్లో మనం చేసేది ఏంటి, జంపర్ వేసి మనం ఫెయిల్ అయిన కాంపోనెంట్ అందుబాటులో లేనప్పుడు మనం చేసేది ఇప్పుడు ఈ జంపర్ అనేది. కాంపోనెంట్ అందుబాటులో లేనప్పుడు ఫైనల్ స్టేజ్లో జంపర్ వేసి మనం ఈ ఛార్జింగ్ సెక్షన్ అయితే కంప్లీట్గా రిపేర్ అయితే చేసుకుంటాం. ఇదండి ఆండ్రాయిడ్ మొబైల్ అయినా అదేవిధంగా కీప్యాడ్ మొబైల్ అయినా ఈ సీసీ కనెక్టర్స్ని అయితే ఈ విధంగా అయితే మీరు రిపేరింగ్ అయితే చేసుకోవాలి. ఇప్పుడు చెకింగ్ అయితే రెండింటిలో ఒకే విధంగా ఉంటుంది. ఈ కనెక్టర్స్లో వేరియేషన్ ఉన్నా మీరు చేసే ప్రాసెస్ మొత్తం ఇదేనండి. ఈ విధంగా ఆండ్రాయిడ్ మొబైల్స్లో కనెక్టర్స్ అయితే మనం చూద్దాం. ఇప్పుడు ఆండ్రాయిడ్ మొబైల్స్లో చూసుకుంటే మనకి కనెక్టర్స్ ఈ విధంగా ఉంటాయి. సి టైపు, మైక్రో USB, V3, V8 ఈ విధంగా కనెక్టర్స్ అయితే ఉంటాయి. డిజైన్ ఇది మొబైల్ కాస్ట్ని బట్టి ఒక్కో మొబైల్ కాస్ట్ పెరిగే కొద్దిగా దీంట్లో క్వాలిటీ అయితే వస్తుంది ఈ కనెక్టర్లో. అదేవిధంగా బేసిక్ కీప్యాడ్ మొబైల్స్లో చూసుకుంటే ఫర్ ఎగ్జాంపుల్ మీకు తెలియటం కోసం ఇక్కడ నేను వీడియోలో అయితే చూపిస్తున్నాను కనెక్టర్స్ ఏ విధంగా ఉంటాయి అనేది. ఇక్కడ నేను చూపిస్తాను బేసిక్ కీప్యాడ్ మొబైల్స్లో కనెక్టర్స్ ఏ విధంగా ఉంటాయి అనేది. నోకియా N70, 75 మీకు అందరికీ తెలిసేలా చెప్పాలి అంటే సన్నపిన్ ఛార్జర్ అంటారు కదా, ఇది మీకు బేసిక్ కీప్యాడ్ మొబైల్స్లో అయితే కనపడుతుంది. మీకు ఛార్జింగ్ కనెక్టర్ అయితే ఈ విధంగా మీరు కనెక్టర్స్ అయితే ఐడెంటిఫై చేసుకోవాలి. కనెక్టర్ చెకింగ్ కూడా ఎలా చేసుకోవాలి అనేది చెప్పాను. కనెక్టర్ దగ్గర వోల్టేజ్ ఎంత వస్తుంది అనేది చెప్పాను.
దీన్ని మీరు ఎలా రీప్లేస్ చేసుకోవాలి అనేది నెక్స్ట్ వీడియోలో అయితే మనం చూద్దామండి. కాంపోనెంట్స్ రీప్లేసింగ్ చేసుకునే వీడియోలో అయితే ఇదండి ఈరోజు మన వీడియో. ఈ వీడియోలో అయితే ఈ కనెక్టర్స్ని ఈ విధంగా అయితే మీరు చెక్ చేసుకొని ఇలా అయితే మీరు రిపేర్ చేసుకోవాలి. ఆండ్రాయిడ్ మొబైల్స్లో అయినా, కీప్యాడ్ మొబైల్స్లో అయినా